పరాజయమా నా పరాజయమా నీవు నా ఏకాంతానివి నేను ఏమాత్రం ఉపేక్షించని బందరాహిత్యానివి వీ గెలుపుల కన్నా అధికమైన ప్రియాతి ప్రియమైన దానవు నా హృదయానికి నీ ఒక ప్రాపంచిక వైభవాలను మించిన మాధుర్యానివి పరాజయమా ఓ పరాజయమా నా ఆత్మజ్ఞానానివి నీవు నేను ఎదుర్కొనే ధిక్కారణ నీవు చురుకైన కదలికలు సరైన స్పందనలు చేసే యవనం నాలో ఇంకా ఉందని కాలానికి నిలువలేని విజయాల వలలో చిక్కిపోరాదని నీ ద్వారానే నేను తెలుసుకున్నాను. విస్మరించబడటంలోనూ విమర్శించబడటంలోనూ ఉన్న మాధుర్యాన్ని ఏకాంతాన్ని ప్రేమించడాన్ని నీ ద్వారానే గ్రహించాను. పరాజయమా ఓ పరాజయమా నీవు నా మెరిసే ఖడ్గానివి కాపాడే డాలువి. సింహాసనం అధిరోహించడం అంటే బానిసగా మరణమేనని అర్థం చేసుకోబడడం అంటే నలుగురికి చేరుకోవడమేనని గ్రహించబడడం అంటే పండిన పండు నేలపైకి రాలినట్టు ఒకరి పరిపూర్ణత్వాన్ని చేరుకోవడమేనని నీ కనులలో నేను చదవగలిగాను. పరాజయమా ఓ పరాజయమా నా సాహస సహచరి, నా గీతాలను రోదనలను నా నిశ్శబ్దాన్ని నీవు మాత్రమే వింటావు. రెక్కల చప్పుడు గురించి, సముద్రాల ఆర్తి గురించి, నిశిరాత్రిలో జ్వలించే పర్వతాల గురించి నీవు మాత్రమే నాతో సంభాషిస్తావు. నిటారుగా దృఢంగా ఉండే నా ఆత్మ శిఖరాన్ని నీవు మాత్రమే అధిరోహించగలవు. పరాజయమా ఓ పరాజయమా, ముర్చి వంటే ఎరుగని ముండి ధైర్యమా, నీవు నేను కలిసి పెను ఉప్పెనలో పరిహసించుకుందాం. మృత్యువు చేరే మనం అంతర్గత భయాలకు ఇరువురం కలిసి గోరీలు తవ్వుదాం. దృఢమైన చిత్తంతో సూర్యకాంతిలో జ్వలిస్తూ ప్రమాదానికే ప్రమాదంలా నిలువెల్లా నిలుద్దాం. ఖలీల్ జిబ్రాన్ కవితకు స్వేచ్ఛానువాదం.